ইয়া, ই বাড়ি বড় লোকের বেটি কয়, বড় লোকের বেটা লো, লম্বা লম্বা চুল, লম্বা লম্বা দাড়ি। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমিও ভালা আছি। সো ভিউয়ার্স, আজকে আমি যাইরাম hi tech park city, একটা জাগা আছে। ই জাগাটা বাংলাদেশর সর্বপ্রথম ইলেকট্রনিক সিটি, যেটার বাজেট করা অইছে 375 কোটি টেকা। সো আজকে আমি আপনারারে যাইরাম অউ জাগা দেখানির লাগিয়া। সো লগে থাকবা, সারা ভিডিও দেখবা। আর আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। সো আমরা এখন যাইমু। ইচ্ছা করি মাথা। তো ভিউয়ার্স, আমরা এখন যাইরাম প্রায় একটা পাররা। আইজ বন্ধুয়ে যে কালা ড্রেস লাগাইছে গো। যোগ দিবস পালন কররাম। আমরা এখন আছি বর্তমানে hi tech park সিটিতে আছি। তো বহুত জার্নি করি আমরা এখন আইছি ধুলাবালি খাইতে খাইতে। নানি বন্ধু? অয়, বাক্কা দূর। আর ওটা অইছে তার মেইন গেট, দেখতা পাররা আপনারা। সো, দেখতা পাররা ভিউয়ার্স আপনারা, বাংলাদেশ শেখ মুজিব hi tech city park Sylhet. ওই দিন মানে চাওয়া যায় না কোনো ভাই, ওই কারণে। দেখতা পাররা ভিউয়ার্স, খুব সুন্দর জাগাটা আসলে। বাংলাদেশর সর্বপ্রথম city, hi tech park city. So viewers অকল, আপনারা দেখতে পাররা খুব সুন্দর একটা প্লেস। বেশি রইদ। খুব বেশি রইদ, বন্ধুর চকুত ধরের। আইবা আপনারা সব দেখবা আইয়া। সো বন্ধু, ফটো তুললে কিন্তু অসাধারণ লাগবে। যখন কমপ্লিট অইবো পুরা মতে উন্মুক্ত করিয়া দেওয়া অইবো, ভিতরে হামাই লাগে, ডিরেক্ট যখন গাড়ি হামাইবো, তখন অসাধারণ লাগবো দেখিয়া। আর লম্বা লম্বা লাইট আসলে খুব সুন্দর, খুব দামি দামি লাইট ওগুলা, হ্যাঁ? হয়। গাড়ি তো জিনিস বুঝলে? সবে সেলফি তুলরা, বহুত মানুষ আছইন। আমরাও আইছি, সেলফি তুলমু যাইতে সময়। আগে আপনারে দেখাইলাই। হুন্ডার ভিতরে হারাইবার দিলে পারো, ওটা দিয়ে। হুন্ডার না হামাইবা, হারাইবা কিলা। হ্যাঁ? ইবা আইতো না নি? এবার দেবার না, নিশা দিবা যাওয়া। কারণ আর এবার দিতাম পারছি না। তোমরা এখন বেক অওয়া লাগবো। কমপ্লিট ওর কাম রিক্সি তো, তার লাগি না করে, কমপ্লিট অইলে না করতো নায়। রিক্সি তো, ডেঞ্জার জিনিস। ওই দেখো, খালি একটা খাম্বা, বড় বড়, ওই দেখো, পিছে চাও। ভাই। ও দুইটা খাম্বা যদি তোমার উপরে পড়ে, দেখি তুই। ওই, ওই। দেখলা পারো। ওর লাগি তারা যাইবার দিরা না এখন। আমরারে মায়া করি কইরা যাও কিন্তু। আর আসলে এই জায়গা এখনো কমপ্লিট হইছে না। না। যার কারণে ভিতরে হামাই যায়। যখন কমপ্লিট হয়ে যাব, তখন আর কিন্তু কেউ হামাইতে পারতো না। তো এখন যা ফাঁকানি ফাঁকাইলাও ইনো আইয়া। ইয়া ফটো যা তুলবার তুলিলাও। যা ফাঁকানির ফাঁকাইলাও। ফুটিয়া উবাইয়া ফটো তুলিবায়। ওই দোকান থেকে। আসাদ আহমেদ ব্লগস। কিতা আপনারা টিকটকার না কিতা? ভাইর চ্যানেল সাবস্ক্রাইব করো। সবাই ভাইর চ্যানেল সাবস্ক্রাইব করিও। আর আসু ভাই প্রফেশনাল ফটোগ্রাফার, তার কাছ থেকে ফটো। ঠিক আছে, ঠিক আছে। Thank you ভাই। Thank you. ইয়া, এই বাড়ি বড় লোকের বেটি কয়, বড় লোকের বেটা লো, লম্বা লম্বা চুল, লম্বা লম্বা দাড়ি। ইয়া, আমার বন্ধু জিগাইরা, সরকারে অত টেকা পাইলো কই রে ভাই? এর ভাই, সরকারের কাছে টেকার অভাব আছে নি রে ভাই, হ্যাঁ? হাসিনা সব টেকা উবাদি ঢালিচ্ছে, সব টেকা উবাদি ঢালিচ্ছে। লাখ লাখ কোটি কোটি টেকা। সুন্দর হইছে, হ্যাঁ? একটা ফারা আছে, অসাধারণ জায়গা। এটা ফারা ভিউয়ার্স। তা যেহেতু ফুল গ্লাস লাগানি হইব, সেই রকম লাগবো। মানে ফটো তুললে দিতে হবে। সো, বাড়ি যাওয়া লাগে, বিকজ দেখা শুরু হয়ে গেছে, বাড়ি যাওয়ার লাগি। হয়, আমরা যাইরাম গি, টাটা। যেটুকু পারছি আপনারা দেখাইছি, ভিউয়ার্স। সামনে অনো ব্রিজ আছে, ওটা দেখাইমু। যখন পারে লাগে আমরা এখন। 5টার উপরে হয়ে যায়, নিষেধাজ্ঞা হইতে হয়। তারপর রাবিসি দিয়া, ভিউয়ার্স, খুব সুন্দর। মানুষ আর মানুষ, ও মানুষ আর মানুষ আর মানুষ। তারা একটা পাররা ভিউয়ার্স, তো মানুষ। হ্যাঁ। জার্নি কিলান হইছে? জার্নি খুব ভালা, গরম লাগে। অবস্থা শেষ, কাহিল। এখন আমরা যাইমুগি। কুদাম কে সব বেরিয়ে যাচ্ছে। সব বারোই জিরা কুদাম খাইয়া। দেখে তুমি বাসা বাড়ি খাইলিও। সো ভিউয়ার্স, না, তারপর তোমার সময় আমরা আসলাম hi tech park city, যেখানে আমরা আপনারা দেখাইছি সুন্দর সুন্দর জিনিস। ইনো 50,000 মানুষের কর্মস্থান হইব। সো এটা কমপ্লিট হওয়ার কথা আছে 2021 সালো, বাট এই যে অবস্থা দেখলাম আমি, মানে 2025 সালো যে এটা কমপ্লিট হইব, তার মানে কোনো বুঝতে পারার না। সো আমি আপনারা আসলে চেষ্টা করছি যে দেখানির লাগিয়া, তো আশা করি আপনারা ভালা লাগবো। আর সম্পূর্ণটা দেখাইতাম পারছি না, বিকজ এটা বহুত বড় জায়গা, আর ভিতরে বাইক লিয়া হামাই যায় না, যার কারণে আমি আপনারা সম্পূর্ণটা দেখাইতাম পারছি না। কিন্তু 5টার পরে আর ভিতরে হামাই যায় না। তো আমরা এই সবরে কওয়াইছি যে বারাবারি যাওয়ার লাগি, যার কারণে আমরা বারাবারি গেছি। আর চেষ্টা করছি মোটামুটি যতটুকু পারছি আপনারা দেখাইছি। তো আপনারা যদি কেউ জায়গায় আইতে চাইন, তাইলে অবশ্যই আপনারা আইবা, এটা কমপ্লিট হইতে হইতে আপনারা আইবা, ফাঁকায় যাইবা, ঘুরিয়া যাইবা। সুন্দর পরিবেশ, মনোরঞ্জনের পরিবেশ। আর ইনো কিলা আওয়া লাগে বিস্তারিত ডিটেইলস সম্পূর্ণ আমার ভিডিওর ডিসক্রিপশন বক্সে আপনারা পাইবা। সো ভিউয়ার্স সকল, অত সময় আপনারারে দেখাইছি আমরা, তো রইদ বেশি, এখন আর আমরা ঘুরাঘুরি কররাম না, যাইমুগি। আর ভালা থাকবা সবে, দোয়া করবা আমরার লাগি। আর কিছু কইরাম না। আমি কইতে পারি, তোমার ঘরের অবস্থা ভাই আছে কিছু না নি? হয়। তো আমার বন্ধু, মার বন্ধু, সব জায়গাতে আমার লগে যাইন। আর বন্ধু করুণা উনা কোনটা মানছই না, আমার লগে সব জায়গাতে গেছইন। আর কিতা, আমরা মাঝে যাইমু গিয়া, ভিডিও তো পর্যন্ত এন্ডিং। সো আশা করি ভিডিওটা আপনার সব ভালা লাগবো। আর ভিডিও যদি ভালা লাগে থাকে অবশ্যই ভিডিও লাইক দিবা, কমেন্টস করবা। আর নেক্সট ভিডিও কোন হইতো অবশ্যই কমেন্টস করে কইবা। আর আপনারা যারা যারা আমার চ্যানেল সাবস্ক্রাইব করছেন না এখন, অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। সো ভালা থাকউক্কা, দেখা অইবো নেক্সট কোনো ভিডিওত, নেক্সট কোনো টপিকো। তত সময় তো ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, পিস।